조직 문화에서만큼은 변화의 시작을 리더들이 솔선수범해야 합니다. 누가 기침 소리를 내었어? 파격 콘텐츠. 대하 드라마 태조 왕건 속 궁예의 대사가 KBS 교양악단 유튜브 콘텐츠에 등장해 큰 인기를 얻은 바 있습니다. KBS 교양악단 공식 유튜브 채널에 올린 궁예 레퀴엠은 영상이 현재까지 조회수 132만 회를 넘기기도 했습니다. 지금 궁예 보이시죠? 누가 기침 소리를 내었는가? 영상은 34초 분량으로 롯데 콘서트홀에서 정명훈 씨 지휘로 열리는 기획공연 2024 마스터즈 시리즈의 홍보 콘텐츠였습니다. 공연에서 연주하는 베르디의 레퀴엠 중 진노의 날 도입부 음악에 맞춰 드라마 장면들을 편집해 놓은 것입니다.